วัสดีค่ะพี่น้อง สำหรับคลิปนี้สาวเจยพามาซื้อของเนาะค่ะเนาะ คนไทยไม่ทิ้งกัน มาซื้อของให้ผู้ติดเชื้อโควิดอยู่ในบ้านหัวนาเนาะค่ะเนาะ ตอนนี้ก็สิหาสิ่งที่จำเป็น นั่นก็คือปลากระป๋อง มาม่า จั่งซี้ แล้วก็น้ำดื่มที่ขาดบ่ได้ แล้วก็เจล เจลล้างมือ ขอบคุณผู้สนับสนุนหลักอย่างเป็นทางการ คุณพี่ละออศรีเด้อค่ะเด้อ โอนเงินมาให้ซื้อของในคราครั้งนี้เนาะค่ะเนาะ นี่ มาม่า มาเลือกเบิ่งก่อน ยอดตอนนี้ก็อยู่ในบ้านหัวนาก็ 30 ท่าน เอาตามที่ได้ค่ะ แบ่งๆ กัน แบ่งปันกัน นี่แหละ มาม่า ผู้ใดถูกกักโตว พักรักษาโตวอยู่ในเฮือนก็สิเป็นมาม่า สิได้เป็นมาม่า สิพอบ่บุ แล้วก็นม นม โปรโมทอย่างคักเลย นมนำบ่ นมหยัง สงสัยต้องเอาเป็นลังเนาะ หาเบิ่งเบิ่ง ดีหน้านี่ ต้องหานี่ก่อน เอากล่องน้อย บ่ต้องเอากล่องใหญ่ ประหยัด เอากล่องน้อยแบบนี้ อ๋อ จั่งสิคู่กัน นี่มันจั่งสิคู่กัน หาเบิ่งเบิ่ง นี่ 180 มิลลิลิตร อันนี้มัน นี่ว่าแต่ 180 บาท อันนี้มันคือ 180 กล่องใหญ่ แม่น กล่องน้อยอยู่ไสล่ะน้อย นี่รสอะไรเอ่ย ผสมงาดำ คงประมาณ 3,000 นี่ผสมงาดำ เอาแบบเดียวเลยเนาะ แบบเดียวเลย เบิ่งลังละจักบาทนี่ ได้แล้วนมสองลัง เหลือมาม่า ตามงบ อันมาม่าเหรอครับ ปาดน้ำมัน ตะกี้ขวดละ 30 กว่า ก็ว่าอันนี้ล่ะ อุ้ย มาม่าลังละ 905 บาทนะ ขายข้าวขายของมาหมดนึงนี่เอง บ่เป็นหยังครับ มาม่าลังละ 905 บาท ได้มาม่ากับนมกับน้ำ เฮ็ดส่ำนั้น นี่ เอา ได้แมส ได้นม ได้มาม่า ได้หลายอย่างอยู่ครับพี่น้อง เดี๋ยวไปซื้ออิหยังก็เจลล้างมือ ขาดไม่ได้อีกอย่างหนึ่งคือน้ำค่ะพี่น้อง น้ำดื่ม แล้วก็เจล นี่ เจลนำ คนละกี่ขวด สอง นะ ตอนนี้ก็มาฮอดเฮือนแล้วค่ะพี่น้อง บ่าววิกำลังเตรียมแพ็คของ ข้อยก็ไปห้อยอยู่หน้าเฮือน แบ่งออกใหม่ก่อนพี่น้อง พยายามแพ็คให้ได้หลายที่สุดครับ แม่น ก็ต้องแบ่งใหม่ เฉลี่ยกันให้ได้หลายที่สุด แพ็คแล้ว อุ๊ย เครื่องก็จะเป็นหยังขนาดอยู่นำเฮือน ขาดอีกอย่างหนึ่ง ปลากระป๋อง ขนมปัง ครับ เอาตามงบประมาณนี่แหละค่ะ ส่ำนี้ก็ถือว่าดีแล้ว อุ้ย ดีที่สุดแล้วครับ น้ำใจคนไทยไม่ทิ้งกันเนาะค่ะเนาะ ดีที่สุดแล้ว การแบ่งปัน ถือว่าสุดยอดอีหลีเลยคนไทยเฮานี่ บ่ทิ้งกัน ขนาดคนในบ้านก็ยังบ่ทิ้งกัน ก็ยังแบ่งปนแบ่งเปิ้นให้กันกิน นี่ ตักสองต้นก็ได้กินคนละต้น ทำไปเรื่อยๆ โอ้ย แม่นแหละ แผนกแพ็คกิ้งเขาก็เลยแพ็คกันนี่แน่ ฮะ แผนกแพ็คกิ้ง ผมว่าแม่นแผนกแพ็ค คัดแยก เด้ เออ แพ็คก็คัดแยก ก็แพ็คว่านี่ แพ็คใส่ถุง คัดแยก จบ ปวส มาอยู่แผนกคัดแยก ก็ใส่แพ็คของ เงินเดือน 9,000 ไผบ่ได้พอบาทเลยล่ะ มันก็บ่ได้พอบาทเดียวใช้เบิดเนาะ เงินเดือน 9,000 นี่แหละ อยู่นี่แหละ นี่ เงินเดือน 9,000 พอถ้าบรรจุปุ๊บออกซ้ำ ไผให้ออก คนหมู่อยากได้เมียติก็ออกตั๊วเนาะ เอ้า ก็หาครอบครัวแหละเนาะ สู้งานมาตั้งบักจักเดือน 8 เดือนเนาะ เออ อยากได้ลูก อยากได้เมีย อยากได้เป็นครอบครัวก็ออกตั๊ว ลาออก ลางานออกมาหาครอบครัวซั่นตั๊ว บรรจุได้เดือนหนึ่งออกซ้ ำ นั่นแหละก็ว่าคนเก่ง เก่งมาก เออ นี่ผู้ใดกล้าลาออกบ่ ตอนใหม่ๆ เนาะ เว้าถึงช่วงตอนโควิดใหม่ๆ เนาะ บ่าววิทย์ก็ออกมาจากกรุงเทพฯ พอดีที่ว่าช่วงโควิดกำลังสิระบาด ก็ไอ้หนูเขิง ลูกยายจาเมกา ช่วงโควิดกำลังสิระบาดนะ ที่ช่วงแรกนี่ก็คือว่าสาหัสสากรรจ์อยู่ เพราะว่า โอ้ มันเทิงมีการสูญเสีย เสียชีวิตหลายนำ พ่อมัน ได้ส่ำใด เอาส่ำนั้นแหละอ้าย แม่นครับ เอาส่ำนี้ไปก่อนครับ เดี๋ยวขออุบไปก่อน ใจเย็นๆ ครับ ใจเย็นๆ อาจสิมีชุดใหญ่หั่นนะ แม่น บ่แน่ อาจสิมีชุดใหญ่ แต่ก็บ่แน่ บ่ฮู้คือกัน บ่แน่ใจ จักอันแล้วแต่สิสะดวกบ่ เพราะว่าบ่มา บ่มา บ่มา ไป ขึ้นรถแล้วครับพี่น้อง ทางไหนก่อน ทางพี้ มน อย่าไป อย่าไป มานี่ มาเฮือน มาเฮือน อ่ะ เดี๋ยว ใส่เครื่องปั่นทั้งสี่เลยดอกเนาะ เออ อันนี้ไปให้เพิ่นอันนี้นำกัน เฮาให้อยู่นี่ก็ได้ โอเค โอ้ย บรรดาใหญ่ๆ นี่จักคน อยู่นี่จักคนยาย ห้าคน สี่ สี่คน อยู่บนพุ้นเด้ อ่ะ มอด มอด ไม่ มองหันจักคนครับ ไม่ อ๋อ รวมแล้วหม่องนี้สี่คน ห้าคน สอง เอาไว้หม่องใดล่ะ นี่นั่งเก้าอี้ หายไวๆ จ้ะคุณยาย เดี๋ยวก็หายแล้ว บ่ต้องอันนี้ดอก ยาต้านไว้แล้ว แม่น โรงพยาบาลมียาหลาย หาละไม้ โอเค ห้า น้ำ ไปเอาลงน้ำ น้ำกี่แพ็ค น้ำนี่นะ เดี๋ยวให้เบิ่งให้ น้ำแพ็คใหญ่อะ น้ำแพ็คใหญ่เพียงหน่อยนึง แพ็คหน่อยเนาะ เออ สองแพ็ค จะโปดสองแพ็ค เอาแพ็คใหญ่นำนะ แพ็คใหญ่แพ็คหนึ่ง เออ นะ นะ ตั้งข้างล่างก็ได้ ค่ะ จุดแรกครับพี่น้อง จุดแรก ไป ไปไวๆ เด้อยายเด้อ ครับ ขอบคุณค่ะ จ้า ครับผม จ้า สาธุ ให้คุณยายอยู่ดีมีแฮง หายไวๆ เด้อ บ่เป็นหยังดอก เต้า จุดที่สอง หอยน้ำนี่ นี่ เออ ป้า ป้าเต้า อ้าว หอย หอยไว้ หอยไว้ก็ได้ดอกเนาะ มีคนเห็นบ่ล่ะ ลุงพลเห็นบ่ มี โอ้ ลุงพลอยู่ อัน สีเขาอยู่ ได้ยินอยู่ดอก คือบ่หอยเทิงๆ เออ หันไปพุ้นติล่ะ จังสิเห็น เออ เอา ที่สอง ป้า นี่เด้อ หอยนำอันนี้งาใหม่ก็ได้เด้อ ค่ะ ครับผม ผมหอยไปนี่เด้อ ครับผม นี่ ไป หลายเฮือนอยู่ อุ้ย หลายคนนี่ หลาย ยังว่าสิคู่กันเนาะ ต้องให้ฮอดหนูกอบัว เอา ป้าแตน นี่เด้ ให้พ่อใหญ่ก็ได้ วางให้ตา นี่นะตาเด้อ ของแจกครับ ครับเจ้ย แจกกักโต แจกฟรีค่ะ เท่าไหร่ล่ะคุณอะ หลังสุดท้าย มันก็เล่นเด็กน้อยธรรมดา ายแล้ว หายแล้ว หายไวๆ เออ ดีๆ จ้า เมื่อวานเขาไปรับยา อีกหลังหนึ่ง อยู่ เล็กๆ น้อยๆ ค่ะ เล็กๆ น้อยๆ จ้า ให้ตามกำลังค่ะ ให้ตามกำลัง หายไวๆ บ่เป็นหยังดอก จ้า ครับผม ของสาวเจ้ย ตั้งให้จังซี่เลย บ่เป็นหยัง บ่เป็นหยัง เอาไว้อยู่นี่แล้วแหม อยู่นี่ก็อยู่นี่ล่ะ อยู่หน้าบ้านแล้ว จ้า หายไวๆ ปกติไวๆ บ่เป็นหยังดอก บ่ร้ายแรง ต้องเอาไปลงหม่องสี่คน ให้ผู้ใดอยู่หม่องสี่คน หม่องใดสี่คน ผมเชื่อเป็นหมดเฮือน เป็นหมดเฮือน บ่มี ที่ไอ้กอบัวอีหลิบมาเกาะกักโตอยู่แหม เออ นี่แหละ เอ้า ให้กอบัวนำ นี่ ตอนเขาก็คือว่าหายแล้ว ออกไปแน่แล้วก็มี เออ เอ้า นี่แหละ แล้วก็น้ำ โอ้ย มันถือมาบ่ได้ ได้ถือมาอีกนั่นนี่ เออ เพื่อนอีกคนหนึ่ง นั่นไผ อันนี้ของสาวเจ้ยเด้อค่ะเด้อ เงินตะเลียน เอามารับ ผู้นี้ก็ เขานึกว่าแต่เข้าใจ นึกว่าแต่ของ อบต. บ่แม่นค่ะ ของสาวเจ้ยมาก่อน บ่ต้องเข้าใจผิดกันค่ะ ซอยเหลือกันไป แต่ว่า ย่านผู้เพิ่นเข้าใจผิดเพิ่นนะ เอาของ อบต. ติ เพิ่นน่ะ บ่ ของสาวเจ้ย อ้าว กอบัว โอ้ โอ้ย มันจ่อยเลยเว้ย กักโตจนจ่อย จ่อยเลยนะ นี่ มันจือ จ้า เอา ให้อีกถุงหนึ่ง อ๋อ สองถุงละ เออ สองคน สองแล้ว อ้าว บ่เป็นหยัง บ่เป็นหยังดอก บ่เป็นหยัง เออ เอาไปเลย จ้า จ้า โอ้ย พากันให้กักโต ให้โตขาวซื่อๆ เด้อนี่ จ้า ขนไปเลย เอา ผัดกินเด้อ ยำกินเด้อ มาม่า ตำวุ้นเส้น โอ้ ตำเส้นมาม่า ตัวนี้ห้าคน สี่ เออ สี่ สี่คน น้ำสองแพ็ค บ๊ายบาย กดไปบางบาย น้ำสองแพ็ค อ่ะ นี่ดิ ย้ายไปอยู่ ได้ตรวจไปแล้ว อ๋อ ย้ายไปอยู่ ดิ ย้ายอยู่โรงพยาบาลแล้ว ครับ อ๋อ ย้ายอยู่โรงพยาบาล ไปนำกันกับพวกยายส่งแล้ว ไปเมื่อวาน โอเค โอเค ต้นไม้หลายเด้อ จ้า โอ้ หนาจะเป็นนายก ขอบคุณค่ะ นี่ นี่เด้ นี่ นี่ ไหน เนี่ยเด้ โต๊ะทางกลาง เออ ครับผม ขอบคุณค่ะ แชะรูปนำ นี่แหละเจลเข้ามาอันนี้นะ น้ำลงไป อันนี้กะบ้านโนนนา กักโตอยู่นำอนามัยค่ะ จุดสุดท้ายค่ะ จุดสุดท้าย หายไวๆ เด้อคุณพี่ ได้เลยค่ะ บ่เป็นหยังดอก เอาคราวเดียว อ้าว ยายแพงมาทันออกไปอยู่นะ ใส่ยายแพง แม่นบ่ ใช่ ยายแพงคนมาใหม่ นะ ติ ว่าแต่ยายแพง นี่ หนึ่ง สอง สาม สี่ สอง สี่ สี่ หก หกคนเนี่ย เอามาเบิดเลยค่ะ ลงนี่เบิดเลยค่ะ ลงนี่เบิด ลงนี่เบิดเลยค่ะ จุดสุดท้ายแล้ว ตามอันนี้แล้วค่ะ เออ ได้บุญหลายๆ เด้อ ค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณหลายๆ ค่ะ หายไวๆ ค่ะ หายไว ๆ จ้า จ้า ขอบคุณค่ะ ติดง่ายหายไว ลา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  สาธุ โอ้ย ยายเตี้ยก็ติดคือกัน กินหยังก็บ่ลง มันแข็งคอมัน นะ แข็งคอนี่ เจ็บคอนี่ ไป นั่นแหละ แบ่งๆ ใส่นำกันเด้อ จ้า จ้า แบ่งกันกิน บ่ ไอ้แมทนั่นน่ะ จ้า กับอัน กะเจียว จ้า ไป เออ โชคดี โชคดี ค่ะ ครับผม หลายๆ จ้า จ้า หลายๆ เด้อ เห็นบ่เขามีน้ำใจมาเลย